여러분 안녕하세요. 영어제국의 영재쌤 인사드립니다. 오늘은 9강 6번을 한번 보도록 하겠습니다. 최근 심리학 연구가 밝혀냈대요. 대절 전체를요. 대학생들인데 본 대학생이겠죠. 2초짜리 짧은 비디오 영상이에요. 그 다음 of 뒤에 teaching이 동명사가 됐는데 professor가 의미상의 주어가 돼서 은는이가라고 해석을 하면 됩니다. 한 교수님이 가르치고 있는 2초짜리 짧은 비디오 영상을 시청한 본 대학생들이 예측할 수 있대요. 어떻게 그 학생들이 생각하는지요. 그 학생들이 누구냐면 보낸 한 학기 전체를 그 교수님과 함께 한 학기 전체를 보낸 그 학생들이 어떻게 생각할지 그 교수님을 학기 끝 무렵쯤이에요. 최근 다시 한번 볼게요. 최근의 심리학 연구는 한 교수님이 가르치고 있는 2초짜리 비디오 영상을 본 대학생들이 그 교수님과 한 학기 전체를 보낸 학생들이 학기 말 무렵에 그 교수님을 어떻게 생각할지를 예측할 수 있다라고 하는 사실을 밝혀냈대요. 정리되나요? 그래서 최근에 심리학 연구가 밝혀냈다. 대학생들인데 어떤 대학생들이냐면 2초의 짤막한 비디오 영상을 보았는데 그 비디오 영상이 교수님이 가르치고 있는 비디오 영상이에요. 이 비디오 영상을 시청한 대학생들이 예측을 할 수 있었대요. 그 교수님과 한 학기 전체를 소비한 학생들이 어떻게 그 교수님을 생각할지 학기 끝 무렵에요. 다른 말로 하면, 즉 다시 말해서 한 학생인데 어떤 학생이냐면 2초짜리 영상이죠. 그 교수님의 2초짜리 영상을 시청한 학생이 말한대요. 나 저 교수님 마음에 들어 라고요. 또는 나는 저 교수님 마음에 들지 않아 라고 말을 할 수 있대요. 됐나요? 이 위인 문장을 보세요. 1번 문장을 요약해보면요. 다시 말해서 한 교수님의 2초짜리 짧은 영상을 시청한 한 학생이 다음과 같이 말할 수 있대요. 나 저 교수님 마음에 든다. 아니면 나 저 교수님 마음에 들지 않는다라고 말을 한대요. 그러한 말은 그리고 나서 기록이 된대요. 그리고 학기 말에 학생들인데 수업을 들은 친구들이겠죠. 들은 학생들이겠죠. 그 교수님의 수업을 수강한 학생들은 익명으로 기록을 합니다. 뭐뭐인지 아닌지를 그들이 그 교수님을 마음에 들어 했는지 마음에 들어 했지 않았는지를 기록하게 됩니다. 믿을 수 없을 만큼의 정확도를 가지고 즉 믿을 수 없을 정도로 정확하게 여기서 사람들인데요. 이 도즈는 여기서는 학생들이겠죠. 시청한 학생들 2초의 짧은 비디오 영상을 시청한 학생들은 예측을 한대요. 어떤 것을요. 전체 학급, 전체의 수강생이 느끼게 되는 것을 학기 말에 다시 한번요. 믿을 수 없을 정도로 정확하게 2초짜리 비디오 영상을 시청한 학생들은 학기 말에 그 반 전체 학생들이 수강생 전체가 느끼게 되는 것, 즉 느끼게 되는 바를 예측할 수 있대요. 뭐뭐처럼 들리죠. 믿을 수 없는 것처럼 들리지만 사실이에요. 가장 큰 실수들 중 하나, 그 실수가 무엇이냐면 우리가 만드는, 즉 우리가 저지르는 가장 큰 실수들 중에 하나는 만드는 것이래요. 어떤 것이냐면 만드는 것, 나쁜 인상을요. 다른 사람에게 나쁜 인상을 주는 것이래요. 이 영상은 그렇게 크게 어렵지 않으니까요. 여러분들 한 번 더 정리를 하시고요. 인상과 이제 호감의 소재로 써져 있지만 여러분들이 기억해야 될 주제는 이렇습니다. 2초의 비디오 영상을 보았잖아요. 그 2초만큼의 짧은 인상이 그 교수님을 좋아한다 또는 좋아하지 않는다를 결정을 했잖아요. 그러니까 2초만큼의 짧은 이 인상이 호감 또는 비호감을 결정할 수 있다라는 것을 말하는 내용입니다.
지금까지 공부하신다고 고생 많으셨습니다. 감사합니다.